여기가 대만 타이페이에서 제일 큰 타이페이 스테이션이라고 하는 곳이에요. 아, 네네. 오늘 요거 타고 다른 도시로 한번 이동해 보려고요. 아, 네, 좋아요. 우와, 소리가 엄청 울리네요. 지금 여기 앞에 뭐 광장처럼 이렇게 돼 있어요. 광장처럼요? 뭔가 엄청 커 보이죠, 뭔가 네. 느낌이. 你好，我们要去买台中的票。이거 보인디 몸에다 붙여놓으면 좀 이따 사람들이 와서 이거 보고 보인디를 찾을 거예요. 오, 네네. 여기다 하나 붙여드릴게. 네. 이런 게 있어요? 이름표 같다. 여기 이제 가이던스 서비스라고. 아, 이런 게 진짜 있구나. 저는 이제 미아가 될 일은 없을 것 같아요. 그러니까. 신기하다, 근데 이런 서비스. 뭐의 어린이? 你好。要继续。This way. Oh, thank you. Just one. Yes. 放在那边。对 Elevator. Go straight. 아, 오케이, thank you. 이제 6번 도착하겠네요, 곧. 네, 이제 저희는 이쪽에 네. 서 있으면 될 것 같아요. 네. 이게 도착한다는 소린가요? 맞아요. 지금 바닥에 불빛 보이세요? 반짝반짝. 네, 조명. 이게 여기 이제 곧 들어오니까 조심하라는 뜻이에요. 아, 이게. 조심하라고. 조심하세요. 네. 아, here? 窗边的位置。 아, 오케이. 谢谢. 아, 여긴가 봐요. 여기 거는 데가 있는지 모르겠어요. 아, 이게 가방 거리인가 봐요. 맞아요. 가방이나 수트, 옷 같은 거. 그건 창문 너무 햇빛 밝으면 내릴 수 있는 거거든요. 아, 이렇게. 오. 네, 내리셔도 돼요. 근데 되게 의자가 편한 것 같아요. 진짜. 이거 뭐 당기는 게 있는데 이건 뭘까요? 그게 아마 당기면 뒤로 젖히는 거죠? 젖히는 거. 아, 이렇게. 여기도 뭐가 있는데? 거기는 이제 충전기. 다 뭐가 다 잘 구비되어 있네요. 팔걸이도 있고. 비행기보다 편했어요. 너무 좋았어요. 아니, 비행기 이코노미석보다 진짜 의자가 넓고 푹신하고 발받침도 있더라고요. 여기 앞에는 다리 편하게 놓을 수 있도록 여기 이렇게 아, 올려놓으시면. 엄청 편해요. 헉, 비행기보다 편한데? 제가 타고 온 비행기보다 편해요. 진짜 여행 왔는데 또 여행 가는 느낌. 맞아요. 맛있어요. 괜찮아요? 네, 인공적인 맛 아니고. 100% 사과즙이래요. 오, 역시. Where is toilet? 지금 데려다 준다고. 아, 그래요? 오케이. 可能没有办法跟他一起进去哦，但是就在外面等他，可以有请女生这样服务的。谢谢。看得到吗？也可以。这边可以扶哦，可以抓。谢谢。我在外面等你，你好了叫我一下。OK。谢谢 Thank you. 잘 갔다 왔어요. 네. 화장실 이용해보시니까 어떠셨어요? 괜찮아요? 네. 장애인 화장실이 따로 있더라고요. 몰랐는데 깜짝 놀랐어요. 어때요? 공간이 좀 크기가 있잖아요? 엄청 넓고 손잡이가 있어요. 그 변기 옆에 넘어지지 않도록. 다행이다. 여자분이 또 오셨더라고요. 아까 보니까 우리 이제 남성분한테 말씀드렸는데 여성분이 이제 불러가지고 따로 이제 인계를 해주신 것 같아요. 화장실 가시니까. 그러니까 되게 좀 디테일하게 도와주신 것 같아요. 저희 지금 도착한 것 같아요. Thank you. Please give me your hand. Thank you. Yes. Just hold on a second. Okay. And to left. Okay. Let me cover the platform. Yes. Give me your left hand. Thank you. 外国人。Your ticket. 기차에 떨어뜨렸나? 바닥에 떨어뜨린 것 같아. 이게 나가려면 티켓이 필요하군요. 잘 챙겼어야 되는데. 땡큐, 쉐쉐. 한국에서도 이제 이런 기차 서비스 이용할 때 이런 게 있나요?
없어요, 사실. 근데 부탁을 드리면 있는데 그 역무원분 찾는 것도 힘든데 그 역무원께서 다가와 주시니까 저는 좋았어요, 되게. 그게 좀 차이점인 것 같아요. 네. 영무원이 우리는 이제 부탁을 하면 들어주시죠. 네, 맞아요, 맞아요. 근데 먼저 오시지는 않는다. 네. Taxi. Yes, taxi. 여기 이제 택시 타는 곳에 온 것 같아요. 谢谢， 내일까지 잘 도와줬어요. Thank you. 바이바이. 여기 택시까지 이렇게 기다려. 그러니까요. 맞아, 전 사실 한국에서 거절당한 적이 있거든요. 도와달라고 했는데. 왜냐면 혼자 잘 다니시던데요? 이러면서 그냥 저 바빠서 먼저 갈게요. 이렇게 하신 적이 있어가지고 조금 그랬어요. 혼자 잘 다니시는데 왜 그러세요? 이러면서. 이제 부탁하는 것도 이제 용기 내서 한 건데 거절을 당하면 트라우마 생겨가지고. 맞아요. 그래서 그냥 아예 케인을 안 들고 다녀요. 근데 여기는 진짜 그냥 장애인임을 증명하지 않아도 도움을 주시는 분들이 너무 많아서 저는 여기 너무 좋은 것 같아요. 보면 아까 전에 내려올 때 느끼셨겠지만 꽤 먼 거리였잖아요. 맞아요. 좀 멀었어요. 근데 이제 이렇게 안내를 다 해주시니까 그 다음 일정으로도 바로 연결시켜주잖아요. 편한 것 같아요. 그러니까 혼자 이동하기에도 큰 무리 없을 것 같아요. 네. 기차를 타고 혼자서 여행을 가본 적 있으세요? 아니, 한 번도 없어요. 왜냐면 그 플랫폼 찾기도 어렵고 좀 무섭기도 해서 한 번도 아직 안 가봤어요. 근데 대만에서는 외국인데도 혼자 가볼 수 있을 것 같아요. 영어로도 막 설명해 주시고 친절하게 어디 가세요? 이렇게 여쭤봐 주시고. 맞아. 그래서 오늘 대만의 까오티에 처음 타보셨는데 좀 괜찮으셨나요? 네네, 너무 편하게 잘 온 것 같아요. 아니, 한국 기차는 한 번도 안 타봤거든요, 스스로 혼자. 네. 근데 왜냐면 도와주시는 분도 신청을 예약을 미리 해야 하는 거라 가지고 아직 방법도 모르고 해가지고 여기서는 체험해봤는데 너무 좋은 것 같아요. 그러니까요. 여기 보니까 밑에까지 다 이렇게 유도 블럭이 다 깔려 있네요. 이렇게. 네, 여기 유도 블록 따라오면은. 끝에는 그 여기 택시 신청하는 곳으로 바로 연결되는 것 같아요. 아, 여기 네. 인포메이션이 있나요? 네, 맞아요. 여기 인포메이션 이 사람한테 얘기하면 또 바로 또 다른 곳으로 연결해 주시고. 택시를 연결해 주시는구나. 네. 너무 편할 것 같은데. 그럼 이동할 때마다 이제 걱정이 없겠어요. 그러니까 생각보다 너무 스무스하게 해가지고 제가 뭘 이렇게 알려드릴 만한 게 하나도 없었어요. 그러니까 제가 대중교통 이용하면서 여기서 불편한 점이 하나도 없었어요. 다 맞아. 안내 도와주시고 시민분들께서도 이제 스스로 다가오셔가지고 도와주시고.